여러분, 작은데도 강력한 열의 마법사 꾸버스 백두 50에 대해 소개할게요. 넓은 공간을 효율적으로 따뜻하게 만들고 싶으시죠? 아니면 소규모 업장에서 부담 없이 사용할 난로가 필요하신가요? 그럼 꾸버스 백두 50 화목 난로를 추천드려요. 이 제품은 165제곱미터까지 넓은 난방 면적을 제공하며 장작과 펠렛을 모두 사용하는 다목적 설계로 다양한 공간에서 매우 효율적인 난방이 가능하답니다. 고급스러운 디자인 덕에 가정이나 업소 어디서든 잘 어울리고요. 안전망과 저소음 기능 덕분에 불편함 없이 사용할 수 있어요. 랜드마크 같은 매력의 꾸버스 백두 50으로 따뜻한 공간을 만들어보세요. 사용해보신 분들이 화력이 좋아서 고구마가 잘 구워진다고 하시더라고요. 특히 한 달 사용 후 썬룸이 한층 업그레이드된 느낌이라고 하네요. 그러니 꾸버스 백두 50으로 효율적으로 따뜻한 공간 만들어보세요.